변신 시작이다. 왼쪽 위 아래 오른쪽 동그라미 X 세모 A B B A 왼쪽 아래 A B A 왼쪽 아래 A C B. 변신은 아직도 뭐하는 것이냐? 아직 오브레일도 변신하지 않았어. 점차 괴생명체가 다가오고 서로 변신을 다시 시작한다. 괴생명체에게 당할 위기에 처한 그 순간 설마 저건 가루로 우연히 마주친 적을 물리친 것뿐이다. 가루로 소대는 변신을 위해 시간을 끌어주는데 발사! 왼쪽 아래 오른쪽 아래 위 오른쪽 아래 B. 틀렸어요. 적이 너무 커서 공격이 먹히지 않아요. 심한 녀석. 마침내 변신을 마친 캐로로 소대. 가루로! 가루로 소대는 결국 당하고 마는데 과연 그들의 운명은